자 오늘은 이거 뭐예요? 사과요. 사과는 왜예요? 그냥 조나기 조나고요. 뽀짝이 간식. 신하노 골드. 할아버지가 농사지은 사과를 강아지도 안해 줄 거예요. 뽀짝이. 뽀짝이. 안녕. 메리 안녕. 뽀짝이. 아 잘 먹네. 손을 줘봐. 뽀짝이 자. 야 이 발로 골드 먹고 있어. 앉아 앉아. 뽀짝이 안에 있어. 네가 못 봤어. 안 흘린 거 줘. 줘봐 안에 손. 뽀짝이 이렇게 안 흘리게 해줘야지. 뽀짝이는 사과를 신하노 골드를 잘 먹어요. 왜 왜. 뽀짝이는 사과를 잘 먹어요. 뽀짝이자. 얘 떨어진 거를 잘 먹더라. 아니면 이 그릇을 다 줘봐. 뽀짝이한테. 으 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 귀여워 다른 개들에게 줘야 돼 다른 개들 안 먹어요 으 으 메리는 안좋아해 메리는 냄새 맡고 으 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 아는 뭐 짤이 만주 뭐예요 으 아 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 애 바로 너무 무서워 아 아 아 그 뽀짝이 먹고싶다 뽀짝이 아리니꺼도 먹어라 에 에 발로 똥인줄 알았어요 뽀짝이 얘 사과 진짜 좋아 얘도 뽀짝이도 신하노골도 마저 아는거지 뽀짝이 먹어 뽀짝이 주려고 이렇게 많이 깎아 꺼멍게도 좋아 꺼멍게도 좋아 꺼멍게는 쟤는 안먹어 뽀짝이 진짜 잘 먹네 얘 사과 킬러네 뽀짝이는 뽀짝이는 사과 킬러 뽀짝이 뽀짝이 아리도 앉아서 줘봐 자 앉아서 줘봐 너 무서워하지 말고 뽀짝이 사과 먹어 다 먹었어 뽀짝이 뽀짝이 탁 이 탁 이 탁 이 탁 이 탁 이 탁 specially 또 이 탁 사과 엄청 좋아하네 사과 먹는 강아지에요 시골으로 잡종 사과 먹는 시골으로 잡종 뽀짝이는 사과말 우리 여 사과 괜찮지 못하는 고양이 이 애는 자과 너무 좋아한다 아린이 것도 먹어라 뽀짝이 아린이 것도 먹어라 뽀짝이 아린이거 먹어 자 아린이 거 먹어라 아 아린이 거 먹었다 아 찐 찐 찐 아 아 아 찌문에 아 아 질렸나 갑자기 마냥 나가 메리는 신사라서 메리야 먹어봐 메리 어로로 깎 메리 메리 안 먹어 아니 내 손이 맛있나 손 먹지 말고 사과먹으라고 메리 얘는 안 좋아해 먹었어? 메리 먹었어? 안 먹어봐 메리 나 이거 싫어 이러지 메리 메리 안 먹어 그치 검둥이 검둥이도 먹어볼게요 먹었어 맛있어 어 먹었다 검둥이도 줄게요 검둥이 사과였어요 아 잘먹네 어 얘도 잘먹네 눈 꼭꼈죠 검둥이도 잘먹어 자 검둥이 하나 더 주세요 검둥이도 검둥이 사과였어요 잘 먹어요 얘 잘먹는다 하나 더 검둥이도 먹고 어 다 먹었다 검둥이 사과였어요 얘들 깎아주니까 잘먹네 자 와 맛있어 검둥이 맛있어 제 검둥이도 살처럼 아까 쟤는 콤마 안 먹었을 수도 있어 매일에 안 먹었을 수도 있어 화이팅 화이팅 검둥이 화이팅 화이팅 짠 더 줘 검둥이 더 달래 검둥이 다 많이 먹어 검둥이 눈껍 좀 닦아줘야 되겠다 얘 똥뿌네 됐다 얘도 먹네 얘는 겁이 많던데 도짜기 시나노 골드킬러 한 그릇 다 먹었다 영원은 진짜 재밌네 아 표정 봐 진짜 맛있는 표정이야 메리는 나는 뭐 없어 메리는 없어 메리는 없어 오짱이 어디 도망치려고 오짱 사과 종이컵으로 두컵을 다 먹었어요 오짱 사과 종이컵으로 두컵을 다 먹었어요 오짱 이제 배부른갑다 얘 사과를 그만큼 먹었는데 배부르면 더 하지 멜리 멜리 어 으아악 만지고 싶다 이거 이제 장난치자고 다 먹고 보자 다 먹었어 컵 줘봐 와 다 먹었습니다 메리는 싫어해 그치 뽀짝이 다 먹었다 사과 이제 짜고 뽀짝 봐봐 사과 이제 없어요 없지 메리는 내 손을 좋아한다니까 메리 아인이 좋아해 이거 똥통 엉덩이 좀 치워줄래 똥통 똥통이 자꾸 갖고올래 내 옆에 메리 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 기분 좋은갑다 메리 아인이 좋아하나 좋아하나봐 메리 엉덩이 좀 치워줘 이거 자꾸 나한테 엉덩이 갖고와 메리 엉덩이 좀 치워줘 메리 엉덩이 좀 치워줘 메리 엉덩이 좀 치워줄래 이거 땡땡땡땡땡땡땡땡땡땡땡땡 컵이나 먹었어 사과류에 신하노골드를 이제 없어 뽀짝이 다 먹었어 메리는 종이커 먹으려고 없어 달라고 또 달라고 없어 없지 또 달라고 없다니까 없지 메리야 사과냄새만 좋아하나 사과냄새만 좋아하나 이제 없어 이거 없지 메리야 이거 볼래? 뽀짝이 두통 먹었어 두통까지 엉덩이 부를거야 가자 메리 안녕 메리 안녕 메리 안녕 안녕